హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ద బిగినర్స్ చాయిస్. మన ఛానల్ కనుక ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే సబ్స్క్రైబ్ బటన్ పక్కన బెల్ ఐకాన్ ఉంటుంది. అది ప్రెస్ చేయడం వల్ల ఏమవుతుందంటే నేను ఎప్పుడైనా వీడియో కనుక అప్లోడ్ చేస్తే మీకు నోటిఫికేషన్ అనేది వస్తుంది. ఈరోజు మనం అల్లం టీ చేసుకుంటున్నాం. దీనివల్ల చాలా ఆరోగ్యకరమైన లాభాలు ఉన్నాయి. ముందుగా మనం అల్లం తీసుకుని దాని పొట్టు తీసేసి చిన్న ముక్కల కింద కట్ చేసుకుందాం. ఈ చిన్న ముక్కల కింద కట్ చేసుకున్న అల్లాన్ని దంచుకుందాం. నేను ఇక్కడ ఒక 1 ఇంచ్ అల్లం తీసుకున్నాను. తర్వాత మనం స్టవ్ మీద ఒక గిన్నె పెట్టుకుని ఒక గ్లాస్ నీళ్ళు పోసుకుని దాన్ని కొంచెం మరగనివ్వాలి. ఇందులో మనం ఇందాక దంచిన అల్లం వేసి ఒక 2-3 నిమిషాల పాటు మరగనివ్వాలి. ఈ అల్లం కొంచెం మరిగిన తర్వాత ఇందులో ఒక చిన్న దాల్చిన చెక్క ముక్క, 2 లవంగాలు, ఒక యాలుక్కాయ వేసి బాగా మరగనివ్వాలి. అలాగే వీటితో పాటు చిటికెడు పసుపు కూడా వేయాలి. వీటన్నిటిని ఒక 5-6 నిమిషాల పాటు మరగనివ్వాలి. ఇప్పుడు వాతావరణం కొంచెం మారుతుంది కనుక అందరికీ త్వరగా దగ్గులు, జలుబులు అనేవి వస్తాయి. ఈ అల్లం టీ తాగడం వల్ల దగ్గు, జలుబు ఇంకా గొంతులో కూడా కొంచెం గరగరగా కనుక ఉంటే అవి త్వరగా తగ్గుతాయి. అల్లం టీ తాగడం వల్ల బ్లడ్ సర్క్యులేషన్ అనేది కూడా బాగా మెరుగవుతుంది. ఇంకా జీర్ణశక్తి కూడా బాగా మెరుగుపడుతుంది. జీర్ణ సమస్యలతో ఇబ్బంది పడుతున్న వారు ఉదయంనే అల్లం టీ తాగడం వల్ల మంచి ఫలితాలు అనేవి ఉంటాయి. ఎసిడిటీ, పొట్టలో మంట వంటివి దూరం అవుతాయి. అల్లం టీ కొంచెం ఘాటుగా ఉంటుంది. ఇది డైరెక్ట్గా తాగలేననుకునే వారు దీన్ని కొంచెం తేనె ఇంకా నిమ్మరసంతో పాటు కలుపుకొని తాగవచ్చు. ఒక్కసారి అల్లం టీ అనేది మరిగిపోయిన తర్వాత వీటన్నిటిని స్ట్రైనర్తో పాటు వడగట్టుకుని తాగేయడమే. ఇప్పుడు వస్తుంది వర్షాకాలం కాబట్టి వర్షాకాలంలో త్వరగా ఇన్ఫెక్షన్ బారిన పడతాం. ఈ అల్లం టీ తీసుకుంటే ఇన్ఫెక్షన్లను అడ్డుకుని ఎలాంటి ఆరోగ్య సమస్యలను రాకుండా చూసుకుంటుంది. అల్లం టీ అనేది ఇమ్యూనిటీ బూస్టర్ కిందే కాకుండా వెయిట్ లాస్ డ్రింక్ కింద కూడా ఉపయోగపడుతుంది. రెగ్యులర్గా అల్లం టీ తాగడం వల్ల మన వెయిట్ని కూడా అదుపులోకి తెచ్చుకోవచ్చు. ఇన్ని లాభాలున్న అల్లం టీని మీరు కూడా ఒకసారి ట్రై చేయండి. ట్రై చేసిన తర్వాత మీకు ఎలా అనిపించిందో నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, కామెంట్ చేయండి, ఇంకా మీ ఫ్రెండ్స్, ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.